ওমা মা, কি করছো গো? আরে গাছে কতগুলো ফুল ফুটেছে দেখছি। তুমি ওইটা ছাড়ো, এই দেখো বাবা কতগুলো পাট শাক নিয়ে এসছে বাজার থেকে। আজকে তো শনিবার, মানে নিরামিষ। তুমি একটু আমাকে পাট শাকের বড়া করে খাওয়াবে আজকে? চল বাবু। तेरी आवाज है हवाओं में, प्यार का रंग है फिजाओं में, धड़कनों में तेरे गीत है मिले हुए, क्या कहूँ कि शर्म से है लब सिले हुए, देखा एक ख्वाब तो ये सिलसिले हुए।